차림. 정말 많아. 이거 타기 되게 잘했다. 달린다. 야 진짜 재밌지? 이거 너도 해봐야 돼 이거. 이거 나만 탈 수 없다고. 천천히. 재밌네. 이거지. 아, 시원하네. 그니까 아까 걸을 때 더웠거든 사실? 그니까. 딱 좋네. 이거 타니까 바람도 빠르지. 엄청 빨라. 재밌어요 언니.
야 이게 또 내가 운전해서 타는 거랑 이렇게 옆에서 타는 거랑 또 재밌다. 다르네. 안 움직이시죠? 간다. 처음에는 힘껏 이렇게 밟아야 돼. 조심해. 문턱 같은 거 조심해야 된다, 알았지? 오, 재밌어요. 와. 나도 서로에 먼저 쓸까? 응. 뭐 그리지? 귀엽네. 너. 왜 이렇게 얘기 같냐?